ข่าให้กินค่ะ อาหารเย็นว่าซั่น ไปตัดข่ามาตำโป๊กๆ อยู่ อยาก นึ่งข้าวพร้อมค่ะ อยากไปทั่วทีปทั่วแดน ไม่ใช่หรอก อาหารวัยรุ่น คนแก่เปรี้ยว โอ้ย วัยรุ่นเปรี้ยวปาก อาหารรุ่นเดอะค่ะ รุ่นแย้มฝาเรา ตัดเอาโลด ตัดเอาเลย ไปจะลงกัน เอ้ย จะแม่นใจเอาคักเนาะ ซั่วสิตำ เมื่อยเด้อ ความอดทนบ่มีดอกฉัน ใส่เครื่องปั่นเนาะ มันเป็นไง โอ้ย มันจั่งได้สิแซ่บยาย มันสิแหลกโพดบ่ ใส่เครื่องปั่น มันก็บ่ได้รสชาติโบราณตัว จากท้องพ่อท้องแม่ เอาตำข้าวซ้ำจนก้ามขึ้นละ คนนครพนมมักกินเด้นี่ โอ้ย ก็เคยกินกับพี่ละอันละ พี่ละ ตำสู่กิน พาตำ เราไปอยู่นำเด็กน้อย เด็กน้อยคนนครพนมก็ตำสู่กินประจำ ลำคา เจ้ากินเมี่ยงดี เนาะ เออ แล้วมันแซ่บฮะนี่ กินกับยอดบักมี่ ใบบักยม ยอดบักมี่ เขาเจ้ากินกับ แต่กี้หำบักมี่เฮือนเฮาแฮงหลาย แม่น พี่ละเนาะ ตะกี้เนาะ เห็นแต่พี่ละ หำบักมี่ฟาดแขนจนว่าตาสิโดด กินยอดแซ่บกว่า บ่ ยอดบักมี่ มันมันบ่ ยอดบักมี่อ่อนแซ่บ ใบบักยมอ่อนจั่งซี้ กินเมี่ยง กินกับอันนี้ล่ะ ตั้งแต่กี้ก็บ่รู้คือกันว่าต้องตำใส่ตะไคร้ เขาล่ะตำสู่กิน เขาใส่หัวข่า หัวข่าอ่อน มันก็สิบ่เป็นคือน้ำพริกข่าเนาะ แซ่บ ตำข่าคักๆ นี่ล่ะติ ตำข่าคักๆ นี่ล่ะ แซ่บฮะนี่ มันกินกับข้าว เอาคิดเบิ่งเอา ก็เลยหยาม ก็เลยคิดอยากนี่ เอาเหรอ เฮือนเฮามีบักขามเป็นหน่วยบ่นี่ ก็ยังว่ามีว่าสิถามอยู่นี่ เดี๋ยวไปหาให้ ขออนุญาตไปหาบักขามให้คนกันนะคะ ทำเป็น อ๋อ นี่สำหรับข้าว ไม่ใช่สำหรับปลาร้า สำหรับข้าว เออ อันนี้ตัวผู้ใดเคยบอกว่าเอาอันนั้นไปตัด เฮ้ย เขาใส่ตำบักหุ่งเด้อ บ่ สันเอามานำสองอัน อันหนึ่งตักข้าว อันหนึ่งตำบักหุ่งอยู่บ้านสัน บ่ เด้ อย่าไปขวดโคกจนว่ามันกูดคือเขา กูด อุ้ย ร้านตำบักหุ่งมันจะไป มันก็บ้า มันก็สิเหี่ยลงไปนำโคก เอ้า ก็กินไปงั้นแหละ บอย มันเป็นสารอันตราย โอ้ย เราก็กินกันอยู่หั่นยาย ใส่บ่บักนาว โน่ บักขามเราก็ใส่บักนาวทั้งนี้ มันสิบ่เค็มบ่ คือกินเป็น แต่ จัก เค็ม กินเป็นแต่เค็มอยู่ เทื่อก่อนจะเค็มเด้ ตำอยู่บ้าน เทื่อหน้าสิไปตัดใส่ถุงปุ๋ยไว้ที่ทั้งโคก ที่ทั้งภูเขา เอาซิมก่อน สั่งเผ็ดบ่ เฮ้ย เป็นตาเผ็ดคักแท้ ซิมยาย เดี๋ยวขอก่อน สั่งปลาแดกหนึ่ง มันหวานจักหน่อย เออ บ่ มีน้ำตาล ไม่จับ มันมีน้ำตาล แซ่บอยู่ อร่อยไหมยาย โอ้ มันผสมกัน ใช่อีกเนาะ หวานกัน ฉุนกึ๊ก ฉุนเพราะว่าตะไคร้หลายกว่า ระบายท้องดีขนาดนี้นี่ คือแบบระบายแก๊สนะ ฉุนเพราะว่าตะไคร้หลายกว่า ผักข่ากับตะไคร้บาลานซ์กัน ไม่เป็นรสชาติอย่างนี้นะจ๊ะ อร่อย ต้องให้กินกับข้าวไป จ้ะ มันก็แซ่บอยู่ มันต้องใส่ปลาแดกบ้านเนาะ มันบ่แม่นปลาแดกปรุงรสบ่เข้ากัน ต้องใส่ปลาแดกพันธุ์ไทยนะ แซ่บอยู่ เอาปุกปลาแดกฉันออกมาที่ละสิตักให้ มันใหญ่โพด ปุกใหญ่โพด ใส่ปุกน้อยๆ ไว้ในสำหรับกินง่ายๆ เนี่ย สิกินบาดใดจะจกเป็นเรื่องเป็นราว 5 ปีแล้วปลาแดกปุกนั้นบ่เคยหมดเลย ไปสั่งกระอุ้มไปไว้เฮือนก็ได้ แล้วจะจกให้ โดยจกอยู่นี่มันเป็นหยัง จกบ่ได้วะ อุ้มไปไว้เฮือนก็จกได้ ถูกต้อง หาเรื่องอยากได้กระปุกปลาแดกเพิ่นเอ้ย มาเทื่อหน้านี่ละ เดี๋ยวแซ่บปลาแดกมาเนาะ เทื่อนี้เน้นปลา ทางคักโพด เน้นใส่กอก เน้นใส่กอก กุนเชียงเขาดึกถิ่มวึบบาดเดียว อ้าปากใส่เลยค่ะ บักเขือ ยิ้มมาด้วย ตำแจ่วอันค่ะ เอา เธอคือบ่ไปย่างอัน ย่างอะไร เบคอน เดี๋ยวสิย่างเบคอน เสื้อแซวข้าวเหนียวสิสุก เบคอนก็สุก ไปย่างเบคอน เบคอน บุ้ย ตู้เย็นปานตีลิงแน่นตึ๊ก เอาปลาหมึกปลาขี้โกงมาแลกกินเบคอนเขาพี่น้องเอ้ย โอ้โอ้โอ้ มาแลกกินอาหารฝรั่งไป เอาอาหารลาวมาแลกกินอาหารฝรั่ง ผัวก็ นั่นเด้กะปลาหมึกแห้งก็ยังย่างอยู่ ก็กินบ่หมด กะอย่าไปย่างอีก เขาย่างเบคอนนี่ เอ้า สร้างปลาไอ้นั่นมันเค็ม ย่างเบคอนกันเด้อค่ะ บอกขุมคำไปตำขุมขี้ อย่าว่า อย่าว่า บอกขุมขี้อะ สิไปตำขุมคำ เจ้าของบอกผิด ระหว่างรอข้าวเหนียวกะหาของหวานกินไปพลางๆ เอามีดอีกดวงหนึ่งได้ปะจ๊ะ นี่เด้ มีดเขาบ่ นี่ เอ็มสันนี่ บ่แม่น อันที่มีดาบกิน ล่าง อันมันบาดมือกัน เออ คมบ่สั่น ว่าอยู่ มือ เกือบเข้าเลิฟก็นั่น มือตอน แม่น มือไปตัดปาล์มน่ะ งาปาล์มน่ะ เพราะว่า ว่าตอนเฮ็ดอยู่เฮือนก็ว่าอยู่ว่ามันก็เป็นตาบาดมือ แต่ว่ามีดบ่เข้าอยู่เฮือน โอ้โห อย่างงามเลย โอ้ย โอ้ย บักเขือขื่น อีหยังสิบ้านนอกบ้าน นอก ขื่นที่ไหน ไม่ใช่ขื่น มะเขือเปราะนี่แหละ เออ ไม่ มันคือบ่นี่ มะเขือเปราะสีขาวกับสีเขียวลายๆ นะ แต่ว่ามันแก่ ของฉันต้นมันต้นใหญ่สิได้เอาไปลงดินอยู่ ลงดิน ใส่ปุ๋ยเดี๋ยวสิ 20 เม็ดคักๆ เนี่ย คือแตงอ่อนแท้ลักษณะเนี่ย คืออยู่ มันเป็นจังซี่ บ่คือล่ะ เดี๋ยวชิมดู แตงอ่อนแท้ๆ เบิ่งเม็ดมันเนาะ ใช่ มันคือเป็นเม็ด ดูเนื้อมันด้วย น้อยๆ มันอาจจะอ่อน เดี๋ยว หน้าแตงอ่อน แล้วก็ปาดมือเจ้าของอีกซะละ แตงเอ้ยแตงอ่อน ถ้าสิแต่งหน้า เลาะฝึกแต่งหน้า บัดนี้มาฝึกแต่งผม สิได้แต่งบ่น้อขะหน่อยมื้อนี้ แต่งผมก่อน เดี๋ยวแต่งหน้ามื้ออื่นค่อยแต่งก็ได้ ยามมื้อเช้า แต่งงามก็ไว้มื้อนี้ บ่แก่ บ่แก่ เบิ่งไว้เด้อ ม้วนผมละม้วนให้ไอ้เนี่ย เออ สิม้วนให้ดอก แนวม้วนผมเธอดีบ่ บ่มี บ่ได้ บ่มีแนวม้วนผม มีแต่แนวรีด แต่ว่าก็สามารถม้วนได้ ตอนแนวรีดนั่นน่ะ เอาอยู่เฮือนนี่ไปดีกว่า อันลอนใหญ่ๆ น่ะดีกว่า บ่ มีแนวรีด มีไดร์อยู่หั่น เพราะว่าแนวรีดตรงของฉัน ที่เฮาต้องเตรียมก็คือแว็กซ์ สเปรย์ ซุ่มใส่ผม ล็อกผม แล้วก็อันกิ๊บดำ ซุเทื่อกิ๊บดำเป็นแผงเต็มแผงอยู่ ติดมานำเด้ เทื่อนี้ เสือ เทื่อนี้บ่ติด คืออุปกรณ์ยังบ่ติดมาจักอย่างจักแนว เอาแต่ของกิน ชิมดู เอาแต่ของกินมาด่วนๆ มันเป็นยังไง แข็งแท้ยาย บ่เห็นเน่าเลย หวานอยู่ มันบ่ค่อยสุกค่ะ กินแข็งๆ นี่ละดี ไม่เหลือจ้ะ กรอบ ๆ จังบ่อ้วน แต่ว่าความหวานนี่ นิ่มๆ เลยพอดี อันนั้นหวานกว่าเนาะ ได้กิน ถ้ามันฉ่ำมันก็หวาน สิเป็นน้ำเชื่อม ซื้อแตงโมมาแต่วอเตอร์ฟอร์ด ขาดทุน โอ้ย กินบ่ทัน มันเสียก่อน แตงโมแพงกว่าเก่า บ่ หน่วยนั่น 8 เหรียญน่ะ โอ้ย อย่าไปซื้อเป็นหน่วย กินบ่ทันดอก กินบ่ทัน แบบบ่แม่นกินบ่ทัน กินทันอยู่ แต่ว่าโชคดีก็ได้ดี โชคบ่ดีก็เป็นเหมือน ถือของเก่าเนาะ ใช่ เหมือนไส้จะล้มน่ะ แต่ว่าก็ยังบ่ทันได้เน่า เออ ยังบ่ทันได้เน่า บ่ทันได้ชุ แต่ว่า เนี่ยมันบ่เห็นข้างนอก เออ บ่เห็นข้างในไง สู่ที่ซื้อที่เขาผ่าเอาดีกว่า แม่น บ่ต้องเสี่ยง เอายายเอาลงไปขยะให้นะ ขยะอยู่ ก็บังเอิญยายกินแตงโมเทื่อละ กินเก่งกินเป็น เออ กินหลาย กินหลาย กินคอแห้งๆ สิกินแตงโมมีแฮง กินแตงโมมันดับหิวเลยเด้ ใช่ มันจะหาย ดับกระหายได้ หิวๆ ไม่กินแตงโมนี่ มีแฮง แล้วก็อยู่ท้อง you know มีแฮง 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 สั่งมีแฮง มีแฮง โอ้ย มีแฮง คิดพ้อพี่พากับน้องพิมพ์เถียงกันหมากับหมา หมา เออ จนหลานไห้ จนเราไม่ไหว เออ เป็นจั่งคือภาษา ผู้หนึ่งบอกภาษาอังกฤษ ภาษาอังกฤษ เออ horse กับ dog อีหยังอะนะ เออ แล้วพากันแปลหมากับหมาแบบด้วยสำเนียงของหลานเว้าภาษาไทยบัดนี้ ยายพาก็แปลว่าเป็นหมา เออ ลูกว่ามา เออ บัดนี้ แม่บ่เข้าใจ แม่นึกว่าลูกว่าหมา ลูกก็เลยแบบไห้ว่าหมาปานใดก็ เว้าปานใดก็ว่าบ่ถืก แล้วเหลือใจ แล้วเลยไห้ กินดับเกิน มันจะกินข้าวเหนียวค่ะพุ่น เบ้ย เอ้ย ข้าวเหนียวใหม่เด้อ ว่าไง ไฟสนั่นบ่มีไหม บ้า น้ำหมดก็บ่แน่เด้เธอ นี่ค่ะ แตงไทยเด้อจ้า อยู่บ้าน จะกินแตงหยังคะ แม่นเด้อ มีมะอือด้วย โอ้ย ให้มันสุกเถอะ เออ บักอือนะ รุ่นอยู่บักอือ งามมาสั่น บ่ เด็ดยอดมันออก เกิดไปทุกเม็ด เด็ดยอดมันออก เพราะว่ามันเป็นบักอือไง ในบักอือท็อปส์ซูเปอร์มาร์เก็ต ท็อปส์ซูเปอร์ อ้าว เดี๋ยวเขาจะฮู้จักว่าเอาพันธุ์พืชเข้ามา เขาจะมานำจับ บ่แม่นแม่บ้านเด้อค่ะ แม่บ้านบ่ได้เอาเข้ามา ผู้ลางคน บ่ได้เอาเข้ามา ซื้อเอาหล่อนนี่ล่ะ ซื้อเอาหล่อนนี่ล่ะ อยู่ร้านไอ้นั่นก็มี ร้านที่ตรงข้ามมาเจดีย์ ร้านจีนน่ะขายดีคือตำ ร้านคนไทยที่ขาย นั่นน่ะ เออ แต่ว่ามันแพง แต่ว่าบ่แม่นบักอึแม่ อย่างอื่นนะ แต่ว่าเขาเจ้าขาย 4 เหรียญกว่า มี เออ เขาเจ้าเอามาหลาย แล้วก็บ่รู้ว่ามันใหม่บ่ เพราะว่าเบิ่งทรงคือมันเก่าหลาย บางเทื่อในมันเก่าหลาย ไปซื้อมันก็บ่ขึ้น แต่ ในตัวแปดคือสิหาซื้อยาก ในตัวแปดก็แพง สวดผู้รู้อยู่บุ้ย มาเด้อค่ะเด้อ กินข้าวแลง อันนี้ข้าวแลงบ้านแม่บ้านจิงโจ้ เบิ่งมะเขือ ตะลิโตนเนาะ กินเป็นตะรวยค่ะ นี่แกให้ได้นี่กับข้าว เออ พิศดาร พากินตั้งแต่แบบ โอ้ย ชาตินี้บ่พออีกดอก คันแม่นผู้มาตำใส่ปากค่ะนี่ ตำน้ำค่ะ ตำใส่ปาก เอาอ้าปากออก อ้าปากออก อุ้ย ตำข่าว่าซั่น ป๊าด มันแซ่บ ขอบคุณเด้อ มาตำจื้อกิน บ่ได้กิน Thank you darling. Darling, want to try? ตำข่า พ่อบ้านมาลองนี่ต้องเรียกรถดับเพลิงมารอค่ะ บ่ได้ใส่น้ำปลา บ่ เอ้ย ใส่น้ำตาล บ่แซ่บ มันบ่ลาว มันบ่หวาน มันบ่ลาวจ้ะ มันออกหวานจักหน่อยเนาะ ใช่ มันต้องปลาแดกธรรมดา ซื้อมาไว้เนี่ย พันท้ายเนี่ย ซื้อมาแล้ว มื้อนี้ว่าสิแวะไปอยู่ แต่ว่าบ่ได้เอาเงินสดติดตัวไป ก็เลยรวมมาเลย ต้องไปซื้อลาวเสาร์อาทิตย์ แล้วของเอามาเสาร์อาทิตย์ ของเขาวันศุกร์ เนาะ แล้วบอกอยู่ ผักมาวันศุกร์ จริง วัน จำเพาะวันเสาร์สิเที่ยงไปฮอด หมดสิหมดล่ะ แซ่บปะ แซ่บ อยู่ไม่ได้ หมากหัวเราะ จับน้ำมันกัน มันบ้านเลย โรคเบคอนจะเกิดอันเนี้ย น่าอยาก ลืมเอากรรไกรตัดเบคอนนะ บ่ อยากกินข้าวหลาย มันบ่ทันกรอบปานใด เนาะ อันกรอบก็กรอบ อันบ่ทันกรอบก็บ่ทันกรอบ นี่แหละค่ะ อาหารคืนนี้ แซ่บหลาย ผู้เฮ็ดตำจนกรามสิขึ้น สุดยอด มาเด้อค่ะ กินข้าว ถั่วพูปลูกเองพร้อม ยังงามเลย กินว่าไม่ อันนี้ก็ปลูกเอง ใบชะพลูค่ะ เก็บจากสวน ใบกระถินก็ปลูกเอง สวนหลังบ้าน สวน อันนี้ข้างบ้าน ผักกระเฉดต้นก็ปลูกเองค่ะนี่ ผักหูเสือก็มีเงินหลาย ให้กินบ่เป็นเลย ฉันจะปลูกผักแพวหลายๆ มันจะขยายออก ขยายออก โอ้ย มีก็บ่กินไก่ มีสะแทกก็บ่กิน เอาไปแต่กินเมี่ยง ยามมีหมู่ค่อยเป็นแต่กินนะ กินน้ำเนื่อง ที่ว่าเฮ็ดน้ำเนื่องกิน แหนมเนืองบางช่วงฤดูกาลมีเครื่องครบเลยเด้ มีบักเฟือง มีกล้วย ค่ะ ข้าวหมกม่วงก็ได้ ม่วงส้มก็ได้ กินบักม่วงเค็ดแขวที่ 3 มื้อ ซุ่มซื่อว่าเฒ่า แต่กี้ก็บ่เป็นหยัง บ่เฒ่า อย่าวางซั่น แขวที่สามก็ยิ่ง อย่าวางซั่น เอื้อยสิเฒ่ากว่า บ่เฒ่าเด้อ 32 ล้ำค่าค่ะ 32 ฝากธนาคารไปอีกต่างหากค่ะ โอ้ย สิไปดอกค่ะ เอิ้นมากินนำก็บ่มากินนำจักคน ไปก่อนเด้อค่ะ แซ่บ แซ่บจ้า เจอกันคลิปหน้านะคะเพื่อนๆ ไปแล้ว ข้าวเหนียวกับเบคอนค่ะ มา เพิ่มความอ้วน แล้วก็ตำข่าค่ะ ยอม อาจำแม่คุยให้เพิ่นเบิ่ง ได้จำ บ่แซ่บ คุยบ่ คุยอยู่เนาะ คุยน่ะ นี่ค่ะ คุย เบิ่งมือเหนียว อ่ะ ไปละ ไปละค่ะ บ๊ายบาย บ๊ายบายหน่อย